Hey guys, get ready with me to go and buy my first iPhone. I'm so excited guys. అస్సలు టైం లేదు. ఎగ్జాక్ట్లీ మన దగ్గర 15 minutes ఉంది. సో తొందరగా రెడీ అయిపోవాలి. ఇంకా బాబుని కూడా రెడీ చేయాలి. సో బాబుని అయితే ఫస్ట్ రెడీ చేసేసిన. ఇంకా నేను కూడా రెడీ అయిపోతున్నాను అనమాట. ఆ రోజు ఏంటో గైస్ అస్సలు హెయిర్ సెట్ అవ్వట్లేదు, ఫేస్కి ఏం సెట్ అవ్వట్లేదు అనమాట. కానీ నేను తొందరగా రెడీ అవ్వాలి కాబట్టి ఎట్లాగో అట్లా మేనేజ్ చేసేసిన. ఐఫోన్ ఎందుకంటే అరవింద గిఫ్ట్ ఇస్తుండు, నా బర్త్డే గిఫ్ట్. సో నేనైతే చాలా ఎగ్జైటెడ్గా ఉన్నా. సో నేనైతే ఇట్లా రెడీ అయిపోయినా. సో లెట్స్ గో అండ్ బై మై ఐఫోన్ గైస్.